계획이 실패가 되지 않게. 이소연. 나는 5살 때부터 피아노를 배우기 시작해서 11살쯤에 그만두었다. 어린 시절 나의 기억에 남아있는 피아노 학원은 고통의 연속이었다. 지루한 한온, 더 지루한 체르니, 그 지루한 곡들을 매일 반복해서 연습한 후 진도표에 동그라미를 채워가야 했다. 숙제를 다 해가지 못하면 혼이 났고, 레슨 중에 건반을 잘못 누르면 피아노 선생님은 연필로 내 손가락을 때렸다. 세상에 피아노처럼 고통스러운 것은 없는 것 같았다. 하지만 성인이 된 지금, 어린 시절을 돌아보면 피아노처럼 즐거운 것을 왜 그렇게 고통스럽게 배워야 했는지 이해할 수 없다. 내가 좋아하는 곡을 열심히 연습해서 멋지게 쳐냈을 때의 희열은 이루 말할 수 없이 강하고, 악기 연주처럼 평생에 걸쳐 삶을 풍요롭게 해주는 취미도 드물다. 어릴 때 진작 이 즐거움을 알았더라면 피아노를 그만두지도 않았을 테고, 피아노를 더 오래 배웠다면 지금은 쇼팽의 추격이나 리스트의 라 캄파넬라 같이 어려운 곡도 유려하게 칠 수 있었을 텐데. 어릴 적 피아노 수업이 고통스러웠던 이유는 그 과정에 어떤 자율성도 없었고, 피아노를 연습해서 이루고 싶은 나의 목표가 무엇인지 전혀 보이지 않았기 때문이다. 지금 와서 생각해보면 나는 딱히 조성진 같은 피아니스트가 되려는 것도 아니었다. 지금의 내가 피아노로 이루고 싶은 것은 간간히 좋아하는 곡을 치거나 밴드 활동을 하면서 평생 즐겁게 연주를 하는 삶이다. 하지만 어린 시절의 나에게 그런 비전은 주어지지 않았다. 무지막지한 한온 반복 연습은 무조건 해야 하는 일일 뿐이었다. 목표가 보이지 않으니 방법도 틀렸고, 결국 나는 의욕을 상실하고 말았다. 내가 피아노로 이루고 싶은 것을 정확하게 알게 된 이후로 나는 직장에서 밴드 활동을 하는 동료들과 함께 팝송을 커버하기도 하고, 취미로 피아노를 연주한다는 친구와 함께 그랜드 피아노를 빌려 연습을 하거나 서로 연습해온 곡을 들려주는 작은 피아노 모임에 참가하기도 한다. 가끔 손가락을 풀기 위해서 한온을 치지만 내가 좋아하는 다른 곡들을 더 잘 치기 위한 기초 실력 단련 과정이라는 것을 이해하고 나니 고통스럽지 않다. 이런 경험은 피아노에 한정된 게 아니다. 학생 시절 나는 아이가 남들에게 뒤처질까봐 조급했던 부모님 아래서 온갖 학원을 전전했다. 청소년기 내내 모든 걸 참고 공부에만 전념하라는 일방적인 억압을 견뎌낸 결과 타고난 호기심도 배움의 즐거움도 잃어버렸다. 이 시절의 나처럼 남들이 정해준 목표를 쟁취하기 위해서 아등바등 살아가며 배움과 자기 개발의 즐거움을 알지 못하거나 의욕을 잃어버린 사람들이 한국 사회에 많다. 그까지 시간 조금 쪼개 써서 자기 개발을 한다고 무슨 대단한 성취를 이루겠어? 자기 개발은 삭막한 경쟁 사회에서 우위를 점하려는 기득권이나 하는 짓이다. 노력해봤자 아무것도 안 바뀐다는 둥 가시돋친 반감을 쏟아내는 사람들은 이제껏 많이 보았지만, 이들이 말하는 자기 개발은 자신의 목표 의지와는 상관없이 남들에게 휩쓸려서 고통스럽고 강제적으로 임하는 것이라는 전제를 깔고 있다. 하지만 모르던 것을 알게 되고 못하던 일을 조금씩 더 잘하게 되는 과정은 원래 즐겁다. 자기 개발은 이처럼 스스로 좋아하는 일에 자발적으로 시간과 노력을 투입하는 것이다. 그러지 않고 부모님이 명문대에 가야만 한다고 하니까, 혹은 회사가 규정한 시험에 통과해야 하니까, 남들이 말하길 공무원은 평생 철밥통이라고 하니까 같은 이유로 억지로 공부를 하고 있다면 그것은 자기 개발이 아니라 강제 개발이라고 고쳤어야 할 것이다. 이 책을 읽고 있는 독자들도 내가 피아노를 배우면서 경험한 것과 같이 본래 좋아하던 일이었지만 제대로 된 목표를 그려보지 못하고 잘못된 방법론으로 접근하여 흥미를 잃어버렸거나 지레 겁을 먹고 나는 이 분야에 재능이 없어 라고 속단하며 포기해버린 무언가가 있을 것이다. 그것은 스포츠일 수도 있고 외국어일 수도 있으며 예술이나 창작 활동일 수도 있다. 무작정 강요되는 지루한 기초 연습이나 암기식 학습을 견디다 못해 포기해버리기 직전이라면 내가 이 분야에서 뛰어난 실력을 쌓으면 어떤 모습이 되어 있을지, 그 실력을 이용해서 어떤 삶을 살고 싶은지, 결국 내가 이것을 하고 싶은 이유는 무엇인지에 대해서 먼저 큰 그림을 그려보면 좋겠다.
이것이 바로 이 책에서 소개할 OKR의 5 부분, 즉 목표이다. 목표를 언제든지 머릿속에서 떠올릴 수 있는 명확하고 구체적인 이미지로 구축해둔다면 자연스럽게 그 목표를 달성하기 위한 가장 좋은 방법을 택하게 되고 실행 과정에서 동기가 부여된 상태를 오래 유지할 수 있다. 피아노를 연습하는 나의 동기가 노년이 되어서도 즐겁게 밴드 활동을 하면서 삶을 풍요롭게 가꿔가는 아마추어 음악인이 되자라는 구체적인 이미지에서 비롯된 것처럼 말이다. 내가 OKR과 프로젝트 관리법에 대해서 알게 된 것은 커리어의 전환을 고민하면서부터였다. 성적에 맞춰 컴퓨터 공학을 전공하고 일본의 대기업에서 소프트웨어 엔지니어가 된 나는 수년을 일하고 나서도 이 일이 맞지 않다고 느꼈다. 커리어의 다른 가능성을 찾던 나는 당시 일본에서 수요가 늘고 있던 프로젝트 매니저의 길에도 호기심이 생겼다. 프로젝트 매니지먼트란 목표를 쪼개 팀원들에게 분담한 뒤 진척 상황을 확인하고 예상치 못한 문제가 발생하면 해결하는 일이었다. 이때 익힌 프로젝트 관리법에 대한 전문 지식은 일터뿐 아니라 내 일상에도 큰 변화를 가져다 주었다. OKR에 대해서 처음 알게 된 것은 2014년의 봄, 미국 브루클린에서였다. 당시 나는 UX 디자인에도 관심이 깊어 디자인을 배우고자 국내외를 가리지 않고 관련된 각종 모임을 적극적으로 찾아다녔다. 인터넷에서 도움이 될 만한 학회나 박람회의 정보를 찾고 있던 중 리디자인 컨퍼런스라는 UX 디자이너를 위한 이틀간의 프로그램이 눈에 띄었다. 나는 학구열에 불타올라 당시 살던 도쿄에서 비행기로 14시간이나 걸리는 뉴욕으로 향했다. 그 자리에 스피커로 초빙되었던 사람이 바로 구글이 목표를 달성하는 방식 OKR의 저자 크리스티나 워드케였다. 그는 마이스페이스와 진가 등의 실리콘밸리 기업을 거쳐 워드케 컨설팅을 설립해 수많은 스타트업을 키워낸 비즈니스 컨설턴트로 OKR이 어떻게 여러 기업에서 큰 성장 동력으로 작동했는지에 대해 적극적으로 증언했다. 인텔에서 고안하고 구글이 본격적으로 도입했던 목표 달성법 OKR의 개념은 꽤나 직관적이었다. O는 목표를 뜻하고 KR은 핵심 결과를 말하는데 O가 좀 더 근본적이고 질적인 변화를 추구하는 궁극적인 꿈이라면 KR은 그 목표의 성공을 판정하기 위해 사용되는 수량화된 기준이다. 놀랍도록 간단한 개념이었지만 막상 그 자리에서 자신의 OKR을 설정해보라고 하자 어떻게 해야 하는지 도저히 감이 잡히지 않았다. 때마침 옆자리에 앉아있던 참가자가 구글의 디자이너였고 그는 회사에서 OKR을 쓴다며 자연스럽게 자신의 O와 KR을 적어 보여주었다. 내 목표와 핵심 결과도 보여주자 그는 KR을 좀 더 야심차게 정해보라고 조언해주기도 했다. 컨퍼런스가 끝나고 도쿄로 돌아온 이후에도 OKR은 오래도록 기억에 남았다. 당시에 재직 중이던 야후 재팬에서 OKR을 도입해보면 어떨지 제안했더니 팀장이 선뜻 받아들여 팀원들끼리 자신의 OKR을 설정해보기도 했다. 하지만 회사에는 이미 인사평가 시스템이 존재했고 우리 팀의 멤버들끼리만 따로 OKR을 설정해 실행하는 일은 쉽지 않았다. 알고 보니 OKR, 전설적인 벤처 투자자가 구글에 전해준 성공 방식의 저자 존 도어 또한 OKR을 달성하려면 경영진의 열의가 가장 중요하다고 했을 정도로 회사에서 OKR을 도입하기 위해서는 경영진의 적극적인 지지가 필수적이었다. 회사에 OKR을 전파하는 데 실패한 후 이번에는 나의 개인적인 목표를 달성하기 위해서 OKR을 사용해보면 어떨까 하는 생각이 들었다. 나 혼자 하는 프로젝트라면 경영진에게 승진을 받을 필요도, 새로운 것을 받아들이는데 거부감을 느끼는 동료들의 반발을 살 필요도 없이 마음껏 적용해 볼 수 있을 것 같았다. 그래서 당장 시작했다. 멋진 수영인이 되자라는 O를 설정하고 다음과 같은 3가지 KR을 설정해 보았다. 자유형 500m 10분 안에 주파하기, 접영 연습 50km, 수영장 100번 가기. 이전까지 나는 자유형은 곧잘 했지만 항상 느릿느릿해서 속도를 좀 더 높여보고 싶었고 접영은 연습량 자체가 적어 실력이 늘지 않았으므로 1년간 총 50km의 연습거리를 확보해보려 했다. 그리고 적어도 일주일에 2번 정도는 수영장에 가는 습관을 들이기 위해서 1년간 수영장에 100번 가는 것을 핵심 결과로 정했다. 그러고 나자 할 일이 명확해졌다.
자유형 기록을 정확하게 재기 위해서 수영 속도를 측정해주는 스마트워치를 구입했고, 매번 수영을 마치고 나서는 데이터를 뚫어지게 바라보며 어떻게 속도를 개선할 수 있을지 고민했다. 또 1년에 저병을 50km나 연습해야 한다고 생각하니 수영장에 한 번 갈 때마다 적어도 500m는 저병 연습을 하려고 시도하게 되었다. 그리고 1년에 100번 수영장에 간다는 목표를 지키기 위해서 매주 2번 이상 꼬박꼬박 수영장에 갔다. 아침에 일어나면 오늘은 수영을 더 잘해야지 라는 의욕이 솟았고 점점 수영 연습을 더 하고 싶어서 일주일에 2번이 아니라 4번씩 수영장으로 향했다. 결국 1년 후 핵심 결과 1번과 3번은 달성할 수 있었지만 이번에 저병 연습량은 너무 과도하게 설정했다는 것을 깨달았다. 핵심 결과를 전부 완벽하게 달성하지는 못했지만 1년 동안 스스로 OKR을 설정하고 나의 삶에 적용하는 과정을 거치고 나자 수영 실력이 훌쩍 성장한 것은 물론 OKR이 기업에서뿐만 아니라 개개인의 삶에서도 훌륭한 길잡이가 되어줄 수 있다는 것을 실감했다. OKR이나 그 외의 프로젝트 관리법들은 한마디로 실행의 기술이라고 할 수 있다. 나는 항상 마음이 조급하고 성격이 급해 계획한 일이 통제할 수 없는 방향으로 흘러가거나 단기간에 성과가 나지 않으면 쉽게 좌절했다. 영어 공부를 예로 들면 한 달쯤 치열하게 토익 공부를 하다가 시험을 치고 나서 성적이 좋지 않으면 한동안은 영어 문제집을 쳐다보지도 않는 시기였다. 하지만 프로젝트 관리를 공부하고 실행해보며 목표 달성의 구체적인 요소를 이해하게 되었다. 목표한 일을 달성하기 위해서는 성공이 무엇을 의미하는지에 대한 명확한 정의와 적절한 기간 설정, 세밀한 계획 수립, 또 꾸준하고 성실하게 나의 성장을 확인해 나가는 루틴의 구축이 단기간의 성과보다도 훨씬 더 중요하다. 이렇게 체계적으로 목표 달성을 관리하면 장기적으로는 더 큰 성취를 이룰 수 있다는 것을 깨달았다. 프로젝트 매니저로 일하면서 배운 지식들을 내 일상에 적용하고 내가 좋아하고 잘할 수 있는 커리어를 꾸준히 추구한 결과 지금은 나의 적성에 딱 맞는 UX 디자이너이자 리서처로 재능을 발휘하며 즐겁게 일하고 있다. 고등학교 시절 이해가 되지 않는 문법을 억지로 암기하고 어렵게 꼬아놓은 수능 지문을 읽으면서 내가 가장 싫어하게 된 과목이었던 영어에도 다시 도전할 수 있었다. 꾸준히 장기간 영어 공부를 했더니 영어로 이력서를 쓰고 면접을 볼 수 있을 정도로 실력이 늘었고 그러자 일본을 벗어나 홍콩의 외국계 기업으로 이직할 수 있는 기회가 생겼다. 나는 지금도 일상적으로 운동을 하고 중국어 공부를 하고 글쓰기나 그림 그리기와 같은 창작 활동을 활발하게 하고 있다. 만일 프로젝트 관리와 OKR에 대해서 알지 못했다면 이 모든 일을 지속할 동기를 유지하기 힘들었을 것이다. OKR도 어떤 프로젝트 관리법도 모든 다짐을 저절로 이루어지게 만드는 마법은 아니다. 하지만 막연히 수영을 더 잘하고 싶어 라고 생각하는 것과 직접 측정할 수 있는 세부 목표를 갖고 있는 것은 그 결과에 확실한 차이가 있다. 항상 의욕만 앞서고 구체적인 실천 과정에서 작심삼일과 유야무야의 덫에 빠지고 마는 사람이라면 분명히 OKR이라는 훌륭한 도구가 도움이 될 수 있다. 목표에서 결과로 가는 길이 늘 멀게만 느껴졌던 사람들이 꼭 한번 시도해 보았으면 좋겠다. 나는 독서를 좋아해 어릴 때부터 온갖 책을 읽었다. 어떤 책들은 평생에 걸쳐 여운을 남기며 나의 인생에 긍정적인 변화를 가져다 주었지만 어떤 책들은 마지막 페이지를 덮자마자 잊혀지고 말았다. 특히 많은 자기계발서의 경우 읽고 있는 동안에는 자극을 받아 무엇이든 할 수 있다는 생각이 들었지만 책을 다 읽고 나면 이것을 구체적으로 나의 삶에 어떻게 도입해야 할지 막막할 때가 많았다. 유명인이 쓴 성공담을 읽을 때에는 더욱 그랬다. 자신이 본업에 집중할 수 있도록 온갖 잡무를 맡아주는 비서를 두고 있는 CEO. 귀찮은 일을 뭐든지 돈으로 해결할 수 있는 재력을 가진 이들의 글은 재미는 있었어도 그들의 방법을 나의 삶에 직접 도입하기에는 어려운 점이 많았다. 나는 보다 평범한 사람들이 쉽게 배울 수 있고 자신의 삶에 쉽게 적용할 수 있으며 실천 과정에서 지속적으로 도움이 될 수 있는 검증된 방법을 널리 알리고 싶었다.
그래서 나는 이 책에서 수많은 성공 기업에 도입되어 지금껏 가시적인 성과를 올려온 지식 체계인 프로젝트 관리와 목표 달성 방법론인 OKR을 소개하고 어떻게 개개인의 일상에서 이를 적용하고 실행할 수 있는지를 구체적으로 제시하고자 한다. 각기 다른 환경에 놓인 평범한 이들에게 목표를 달성하는 실질적인 도구를 쥐어주고 싶다. 이 책은 마음만 먹으면 혹은 어떤 공식만 따르면 누구라도 뭐든지 해낼 수 있다면서 부풀려진 희망을 주입하는 책이 아니다. 나는 할 수 있어 라는 마음가짐을 가지고 동기부여를 받는 것도 중요하지만 그 이상으로 실천하는 과정을 꾸준히 관리하는 것이 더욱 중요하다고 믿는다. 목표는 세웠지만 어떻게 시작해야 할지 막막할 때, 의욕이 앞서고 생각은 많지만 실질적인 성과를 어떻게 내야 할지 잘 감이 잡히지 않을 때, 지금까지의 성과가 마음에 들지 않아 도중에 포기해버리고 싶을 때 도움이 될 책을 썼다. 그런 순간마다 이 책은 여러분의 등을 떠밀어주며 포기하지 않도록 격려하는 조력자가 되어줄 것이다. 여러분이 책을 덮고 난 이후에도 기억 속에 오래 남아 실제로 삶을 변화시키고 각자 큰 성취를 이루는 데에 공헌하는 실전 매뉴얼이 되길 바란다.